ইবলিস শয়তান মানুষর শত্রু। আদমর রগে রেশায় শয়তান ধোঁকা দিবাল্লাই আল্লার হাছে সময় লইয়্যে, প্রতিজ্ঞা গইজ্যে। আয় আল্লাহ, অনর বন্দারে আঁই পথভ্রষ্ট গইজ্যুম। অনর বন্দারে আঁই ধোঁকা দিয়ুম। অনর বন্দারে আঁই গুনাহ গরাইয়ুম। অনর রহমতত্তুন অনর বন্দারে দূরে সরাই দিয়ুম, মাহরুম গইজ্যুম। বনি আদমর শত্রু ইবলিস শয়তান আল্লার হাছে প্রতিজ্ঞা গইজ্যে। আল্লাহ পাক বড় দয়ালু, মেহেরবান। আল্লায় হয় দে, ও ইবলিস শয়তান, আঁর বন্দা যদি শয়তানর ধোঁকাত ফরি, তোমার চক্রান্তত ফরি, গুনাহ গরি আবার আঁর মিক্কা ফিরি আই, আঁর হাছে তওবা গরে, কান্নাকাটি গরে, ফরিয়াদ গরে, গুনাহ মাফ চায়, আঁই আঁর ইজ্জতর জালালিয়তর কসম গরি হইর, আঁর বন্দার জিন্দেগির সমস্ত গুনাহ হাতা আঁই মাফ গরি দিম। আল্লাহ পাকে বয়ান ফরমার, ادعوني أستجب لكم। বন্দা, তুঁই আঁর হাছে দোয়া গরো, আঁই নিশ্চয় নিশ্চয় তোঁয়ার দোয়ারে কবুল গইজ্যুম। হাদিস শরীফর মইধ্যে আছে, দয়ালু নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, من استغفر الله غفر الله له। যে আল্লার হাছে গুনাহ মাফ চাইবো, আল্লাহ পাক ইবার জিন্দেগির সমস্ত গুনাহ হাতা মাফ গরি দিবো। আলহামদুলিল্লাহ। আল্লাহ বড় দয়ালু, আল্লাহ মেহেরবান। আল্লাহ পাক প্রত্যেক দিন শেষ রাতিয়া দুনিয়ার আসমানত আই আল্লার বন্দা অলরে ডাকে। আছোনি আঁর এন বন্দা, যারা রাইতর শুরু ভাগত গুনাহ গইজ্যো, নাফরমানি গইজ্যো, আঁর হাছে তওবা গইত্যা, আঁই তোঁয়ার গুনাহ হাতা মাফ গরি দিতাম। দিনর মইধ্যে আল্লাহ পাকে আল্লার রহমতর সাগরত্তুন ডাক দে, আছোনি এন হনো বন্দা রাতিয়া গুনাহ গইজ্যো, আঁর হাছে গুনাহ মাফ চাইতা, আঁই মাফ গরি দিতাম। حتى يطلع الفجر, সুবে সাদেক ফইয্যন্ত। এনকি কিয়ামতর আগদি সূর্য ফছিম ফালদি উঢন ফইয্যন্ত আল্লাহ পাকর ফক্ষত্তুন এইভাবে ডাক চলে। তো আল্লাহ বড় দয়ালু, আল্লাহ মেহেরবান। এহন দে অনরা আঁরা বইস্যি, শুধু এই হতান দিলত আইস্যে। ইয়ানদি ফাঁচজন, 10 জন, 50 জন যে আল্লার বন্দা অল আছে, উগ্গো নেককার বন্দা নাই নে? এই নেককার বন্দার উছিলায় আল্লাহ আঁরে কবুল গরি লন। আল্লার বুজুর্গ অলে বয়ান ফরমার, بدا را بن کعبہ بخشد کریم، بدا را بن کعبہ بخشد کریم، ولیکن توئی ہے غفور رحیم۔ আল্লায় গুনাগাররে নেককারর উছিলায় কবুল গরি লয়। আল্লাহ গফুরুর রহিম, আল্লাহ দয়ালু হোদা। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা একদিন নবীর সামনে এক্কান নির্জনত বইয়েরে কাঁদের। নির্জনে বইয়েরে চোগুর ফানি ছাড়ি দে। এমন অবস্থার মইধ্যে দয়ালু নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে দেখিয়েরে ফুছার গইল্যো, আয়েশা রে, তুঁই কিল্লাই হাইন্তা লাইগ্যো? কি হারনে হাইন্তা লাইগ্যো? তোঁয়ারে হনিক্কা গালিগালাজ গইজ্যে নে, বড় হতা হইয়্যে নে? হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, জাহান্নামর হতা ইয়াদ অইয়্যে, জাহান্নামর হতা ইয়াদ অইয়্যে। হালিয়া কিয়ামতর ময়দানত যেদিন জমিন তামার মতো গরম অইবো, সূর্য 1 মাইল মাথার উতা আইবো, মুসিবতর দিন অইবো, সন্নিকটর দিন অইবো। এরহম ভয়াবহর সমর মইধ্যে অনে এক্কানা আঁরার হতা ইয়াদ গরিবেন নে, আঁরার হতা স্মরণ গরিবেন নে? বেয়াক্কুনে হন সুবহানাল্লাহ। আল্লাহর নবীর বিবি, দোজাহানর সর্দার দয়ালু নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অনর ফরেও আল্লাহরে কেনগরি ভয় গরের। আঁরা তো বুঝির দে, এই দুনিয়ার জগতত্তুন চক্ষু হাডনর সাথে সাথে হবরর ভুতর মৃত্যু, হবরর ভুতর আল্লাহ পাকে আঁরে যহন নাকি মৃত্যু দিবো, হবরর আজাব গজব আর হনো কিছু আঁই হইত ফাইত্তাম দে তুন আল্লাহ পাকে সৃষ্টি গইজ্জে, মার ফেডর ভুতর 9 মাস 10 দিন রাইক্কে। 10 মাস 10 দিন ফরে, 9 মাস 10 দিন ফরে মার ফেডত্তুন দুনিয়ার জগতর মইধ্যে আইস্যে। 60 বছর, 70 বছর আল্লাহ পাকে রাইক্কে, আল্লাহর কুদরতর হাতে লালন ফালন অয়। আম গাছর ভিতরদি আম অইয়ে, জাম গাছর ভিতরদি জাম অইয়ে, হাটল গাছর ভিতরদি হাটল অইয়ে, জবিনর ভিতরদি ধান অইয়ে। সমস্ত বেয়াক্কিন আল্লাহ পাকে আমার রিজিক বানাইয়ে। 60 বছর, 70 বছর ফরে আল্লাহ পাকে শরীরত্তুন রুহান বাইর গরি ফেলাইয়ে। মৃত্যু ঘোষণা অইয়ে, হবরর ভুতর গেই, হবরর ভুতর যনর ফরে আল্লাহ পাকে আবার রুহ ইয়ান কেনে দিল ন ফারিবো? আঁই এদের অনে এই হতা ইয়ান কেনে বুঝিলাম? যিবে ন আছিলাম দে তুন বানাইয়ে, এই আল্লাহ পাকে দুনিয়াত 60 বছর, 70 বছর রাহনর ফরে সাময়িকভাবে শরীরত্তুন রুহান বাইর গরি হবরর ভুতর দফন গরনর ফরে আবার রুহ ইয়ান দিয়ারে আঁরে জীবিত গরি আজাব গজব দিত ফারিবো, জন্নত দিত ফারিবো। বেয়াক্কুনে হন সুবহানাল্লাহ। এই হতা ইয়ান দিলর ভুতর আইয়ন ফরিবো। দিলর ভুতর যহন আইবো, সত্যিকার খোদার ভয় যহন অন্তরত আইবো, আল্লাহর বুজুর্গ অলে বয়ান ফরমার, هر که دارد خوف حق در دل مدام، جنت المأوی دهد او را مقام. যিবার অন্তরর মইধ্যে আল্লাহর ভয় আইবো, যিবার অন্তরর মইধ্যে আল্লাহর ডর আইবো, আল্লাহ পাকে খোদার ভয় ইয়ান অন্তরত আইয়নর হারনে জন্নত দান গরিবো। বেয়াক্কুনে হন আলহামদুলিল্লাহ। এতল্লাই আল্লাহ পাকে বয়ান ফরমার, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. যিবা খোদার ডরে ডরিত অই, হালিয়া কিয়ামতর ময়দানত আল্লাহ পাকর সামনে উপস্থিত অন ফরিবো। যেদিন জমিন তামার মতো গরম অইবো, সূর্য 1 মাইল মাথার উতা আইবো, হাই নফসির জমান অইবো, মুসিবতর দিন অইবো, সন্নিকটর দিন অইবো। আল্লাহরে তোঁয়ার সামনে তো উপস্থিত অন ফরিবো, 60 বছর, 70 বছরর হিসাব নিকাশ দেওন ফরিবো। এই খোদার ডরে ডরিত অই এক ফোঁড়া চোগর ফানি যিবার অন্তরত্তুন চোগত্তুন বাইরে ফইজ্জে, আল্লাহ পাকে এই শরীরত্তুন জাহান্নাম পবিত্র গরি ইবারে জন্নত দান গরিবো। বেয়াক্কুনে হন আলহামদুলিল্লাহ। হযরতে আয়েশা বই বইয়েরে হাঁদের, দয়ালু নবীয়ে হয় দে, আয়েশা রে, তুঁই কিল্লাই হাঁইনতা লাইগ্গো দে? হয় দে, ইয়া রাসূলুল্লাহ, জাহান্নামর হতা ইয়াদ অই, জাহান্নামর হতা স্মরণ গরি গরি হাঁদির। দয়ালু নবীরে, হালিয়া কিয়ামতর ময়দানত এক্কানা আঁরার হতা ইয়াদ গরিবেন নি? অনর ফরিবার ফরিজনর হতা এক্কানা ইয়াদ গরিবেন নি? অনর বিবি বাইচ্চার হতা এক্কানা ইয়াদ গরিবেন নি? দয়ালু নবীয়ে হয় দে, আয়েশা রে, তিন্নান জাগা বড় ভয়াবহর জাগা অইবো, মুসিবতর জাগা অইবো। মাত্তে ফোয়ার হতা স্মরণ ন থাইবো, ফোয়াত্তে মার হতা স্মরণ ন থাইবো, ভাইয়ত্তে বইনর হতা স্মরণ ন থাইবো, বইনত্তে ভাইয়র হতা স্মরণ ন থাইবো। মানুষ হবরত্তুন ফেঁড়ার ঝাঁকর মতো উডিবো। কেউত্তে মাথার মইধ্যে উদ দিয়ারে কি নাম হয় দে হনো ছায়া ন থাকিবো। এমন অবস্থার মইধ্যে সূর্য 1 মাইল মাথার উতা আইবো। তিন্নান জাগা এমন মুসিবতর জাগা, এত্তুন এক্কান জাগা অইলদে عند الكتاب، حين يقال هاؤم اقرءوا كتابيه। আল্লাহ পাকে দুয়া ফেরেশতা দুই হাঁদর মইধ্যে বোয়াই দি, কেরামুন কাতিবিন ফেরেশতা, উগ্গুয়া ভালা আমল লেখের ডাইন হাঁদর মইধ্যে বই বই, আর উগ্গুয়া গুনার আমল লেখের বাম হাঁদর মইধ্যে বই বই, আঁর ফাইলপত্র বেয়াক্কিন লিপিবদ্ধ অই যারগই। যেরহম সিসি ক্যামেরায় কাজ গরের, যেরহম টুপিসে কাজ গরের, যেরহম মোবাইলে মানুষর হতারে টানিয়েরে লর, এরহম আল্লাহ পাকে দুয়া ফেরেশতা নিযুক্ত গরি দি, 60 বছর, 70 বছরর আমল, হালিয়া কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাকর ফক্কত্তুন ঘোষণা অইবো, ও বন্দা, তুঁই দুনিয়ার মইধ্যে যা কিছু গইজ্জিলা, তোমার ফাইলপত্র আজিয়া বুঝি লও। যদি আমল ভালা হয়, ডাইন হাতর মইধ্যে দিবো, ইবাল্লাই সাথে সাথে জন্নত। আর যদি আমল হারাফ হয়, বাম হাতর মইধ্যে দিবো, আর বাম হাতত আইয়নর সাথে সাথে ধাক্কা মারি মারিয়েরে জাহান্নামত নিক্ষেপ গরিবো। ওরে ফিছত্তুন হনে দের, হিক্কা চাইবার সুযোগ অইতো ন, জাহান্নামত্তুন উডিবার আর নৌবত অইতো ন। এমন মুসিবতর সময়, এমন সন্নিকটর সময়, মায় বলে ফোয়ারে ফরিচয় ন দিবো, ফোয়ায় মারে ফরিচয় ন দিবো। আরে মায় যদি আঁত্তুন আমল তোয়ায়, আঁই শরমত ফরি যদি আমল দি ফেলাই, আঁর আমল যদি ভালাগিন হমি যায়, যদি আল্লায় ন গরক আঁত্তে জাহান্নামত যন ফরে, এই ভয়ে বলে একজনে একজনরে ফরিচয় ন দিবো। ও আল্লাহর বন্দা, আর এক্কান অইলদে وعند الصراط, ফুলসরাত, যে 30,000 বছরর রাস্তা অইবো, এমন অবস্থার মইধ্যে 10,000 বছর উডন্তি, 10,000 বছর মইধ্যবর্তী, 10,000 বছর লামন্তি, আর চুলত্তুন ছিয়ন অইবো, খুরত্তুন ধার অইবো। এমন মুসিবতর সময় ভালা আমল অইলে বিজলি আকারে ফার অইবো, আমল যদি হারাফ অয়, অদ্দকর মইধ্যে হাডি ফরিবো। এমন অবস্থার মইধ্যে বলে মা ফোয়ারে ফরিচয় ন দিবো, ফোয়ায় মারে ফরিচয় ন দিবো। এমন ভয়াবহর সময়। আর এক্কান অইলদে وعند الميزان, আমলনামার এক্কান ফল্লা কায়েম অইবো, তরাজুয়ে আমাল। যদি ভালা আমল গইজ্জি দে হয়, নেকির ফল্লা ভারী অইবো। গুনার গাঁট্টি যদি বাড়াই দে, জাহান্নামর ফল্লা ভারী অইবো। আরে জাহান্নামর ফল্লা যদি ভারী অয় দে হয়, জাহান্নাম বাদে হনো উফায় নাই। এমন অবস্থার মইধ্যে এক এক্কান আমলর এত ওজন অইবো, মায় বলে ফোয়াত্তুন লুকি তাইবো, ফোয়ায় মাত্তুন লুকি তাইবো, বাফে বইনত্তুন, বইনে বাফত্তুন, একে অফররে ফরিচয় ন দিবো। দয়ালু নবীয়ে হয় দে, আয়েশা রে, এই তিন্নান জাগা বড় ভয়াবহর জাগা অইবো, মুসিবতর জাগা অইবো। হনকিয়ায় হনকিয়ার ফরিচয় ন দিবো। ও আল্লাহর বন্দা, এই হতা ইয়ান দিলর মইধ্যে আনি হযরতে আয়েশা আল্লাহর নবীর বিবি অনর ফরেও চোগর ফানি ফেলাই ফেলাই জাহান্নামর হতা ইয়াদ গরি গরি আল্লাহর হাঁছে হাঁদের দে। এরহম ডর ইয়ান আঁর অন্তরর মইধ্যে আইয়ন ফরিবো, আঁর অন্তরর মইধ্যে ফিকির ইয়ান ফয়দা অন ফরিবো। যিবার অন্তরর মইধ্যে এই ফিকির ইয়ান ফয়দা অইবো, ওরে ফজরর মইধ্যে এত বড় রাত্র ঘুম যনর ফরে নমাজর আজান দিয়নর সাথে সাথে ইবার দিলর ভুতর হতা ইয়ান আইবো, হায়রে ফজরর আজান দের, ফজরের আজান হলো, চাঁদ ফুলের বিছানা, কবরে যারা শুয়ে আছে, রাত তো তাদের পোহায় না। আঁত্তে তো হবরত যন ফরিবো, জাগা জবিন ধন সম্পদ, ইলটিং বিল্ডিং, বিবি বাইচ্চা, হনো কিছু তোঁয়ার হবরত যাইতো ন। বেয়াক্কিন দুনিয়ার জগতর মইধ্যে তাই যাইবো গই। যদি আল্লায় ন গরক, ইমান আমল লইয়েরে যদি দুনিয়াত্তুন হবরত যাই ন ফারি, আমার কি উফায় অইবো? আল্লাহর ধরাত্তুন তো বাঁচিবার হনো উফায় নাই। এই হতা ইয়ান অন্তরর মইধ্যে যিবাত্তে বুঝত আইবো, ইবা হনোদিন ফজরর নমাজ ছাড়া বিছানাত আরামে ঘুম যাইত ফাইত্তো ন। ওরে যিবা ফজরত ঘুমত্তুন উডি সর্বপ্রথম সোজা দোয়ানত দোকানত যাইয়েরে রুটির ব্যবস্থা গরিবো, বিবি ফোয়ার চিন্তা গরিবো, হাল চাষর মইধ্যে যাইবো, ইবা মুসলমান পরিচয় ন দে, ইবা শয়তানর পতাকা লইয়েরে ঘরত্তুন বাইর অইয়ে, বেক্কুনে হন নাউজুবিল্লাহ। আর যিবা ফজরত ঘুমত্তুন উডি সর্বপ্রথম কোরআন তেলাওয়াত গইজ্জে, নমাজ ফইজ্জে, আল্লারে ডাইক্কে, ওরে নমাজ ফরিয়েরে দুনিয়ার হাজর মইধ্যে লাইগ্গে, ইবা মুসলমান পরিচয় দিয়ে ইসলামর পতাকা লইয়েরে ঘরত্তুন বাইর অইয়ে, বেক্কুনে হন সুবহানাল্লাহ। এতল্লা খোদার ডর ইয়ান যহন অনর অন্তরর মইধ্যে আইবো, আজিয়া ওয়াজর মাহফিলর মইধ্যে এই হতান অনে খিয়াল গরিবেন, আল্লাহ, গুনা গইত্তে গইত্তে গুনার সাগরত ডুফি গেই, এন এন গুনা অক্কল গইজ্জি দে, যদি সমাজর মাইনষে জাইনতো, সমাজত্তুন বাইর গরি দিতো, মা বাফে জাইনলে ত্যাজ্য পুত্র গইত্তো, ভাই বন্ধুয়ে জাইনলে নিন্দা গইত্তো। আল্লাহ, তুঁই গফুর রহিম, দয়ালু খোদা, আঁর গুনারে তো দুনিয়াত প্রকাশ ন গরো। হালিয়া কিয়ামতর ময়দানত অনর পেয়ারা নবী, দয়ালু নবী, রহমতর সাগর, তায়েফর বুকুর মইধ্যে রক্তে রঞ্জিত অই উহুদর ময়দানত দন্দানে মোবারক শহীদ গইজ্জে। দুনিয়াত্তুন যাইবার সমত হায় উম্মতি, হায় উম্মতি হই হই দুনিয়াত্তুন গিয়ে। আল্লাহ, অনর পেয়ারা নবীয়ে আমার গুনারে যদি দেখে দে মন ছোড গরিবো, আমার উম্মত তো গুনাগার, আঁই অইন্য অইন্য পয়গাম্বরর সামনে কেনে চেহারা দেহাইয়ুম? আল্লাহ, খালেস নিয়তে তওবা গরির, আমার জিন্দেগির সমস্ত গুনাহ হাতা মাফ গরি। ইয়ান দে কিছু নেককার বন্দা আছে আল্লাহ, হে নেককার বন্দা অলর লয় আঁরে এক্কানা কবুল গরি লও না। বদা রব নে কা ববখশদ করীম, ওয়ালেকিন তুই হে গফুর রহিম। আল্লাহ গফুর রহিম, আল্লাহ নেককার অলর উসিলায় আঁই গুনাগাররে কবুল গরিবো। বেক্কুনে হন সুবহানাল্লাহ। লা তাইয়াসু মির রাউহিল্লাহ। তোঁয়ারা আল্লাহর রহমতত্তুন নৈরাশ ন অইবা। উগ্গা মানুষ বলে দয়ালু নবীর হাছে আইয়েরে চোগুর ফানি ছাড়ি দি বেড়ে বেড়ে হাঁদের, হাডা কুরর মতো দরফর দরফর আছাড় হার, আর হদ্দে, ওয়া যুনুবা, ওয়া যুনুবা, হায় আমার গুনাহ, হায় আমার গুনাহ, এন এন গুনাহ অক্কল গইজ্জি দে, আল্লাহ, কলব তো অন্ধকার অই গিয়ে গই। এরকম গরি গরি নবীর সামনে বলে হইছালি গরের, ইবাত্তে বাস্তবে খোদার ডর আইস্যে, খোদার ডর আইস্যে। ও আল্লাহর বান্দা, দয়ালু নবীয়ে মানুষ ইবারে হয় দে, ও আল্লাহর বান্দা, তুমি এইভাবে হইছালি ন গরি আমার মুখে মুখে এই দোয়াও ফরো, আমার মুখে মুখে এই দোয়াও ফরো। দয়ালু নবীয়ে এই দোয়াও ইবারে শিখার, বেক্কুনে ফরন, আল্লাহুম্মা মাগফিরাতুকা আওসাউ মিন যুনুবি ওয়া রাহমাতুকা আরজা ইনদি মিন আমালি। আল্লাহুম্মা মাগফিরাতুকা আওসাউ মিন যুনুবি ওয়া রাহমাতুকা আরজা ইনদি মিন আমালি। বেক্কুনে আবার ফরন, আল্লাহুম্মা মাগফিরাতুকা আওসাউ মিন যুনুবি ওয়া রাহমাতুকা আরজা ইনদি মিন আমালি। আয় আল্লাহ, অনর মাগফিরাত, অনর রহমত, বেক্কিন আঁর সামনে। অনর রহমত আমার গুনাত্তুন বেশি প্রশস্ত, অনর রহমতর আশা আমার গুনাত্তুন বেশি। আল্লাহ, অনে রহমত দিয়েরে ঢাকি লন, জিন্দেগির সমস্ত গুনাহ হাতা মাফ গরিয়েরে আঁরে ক্ষমা গরি দিত ফারন, অনর রহমতর বেশি আশা গরি। এরকম মানুষ ইবা বলে একবার হই, দয়ালু নবীয়ে হয় দে আবার হ, আবার হই, দয়ালু নবীয়ে হয় দে আবার হ, ইবা আবার হই। তিনবার হঅনর ফরে দয়ালু নবীয়ে হয় দে, কুম, তুমি দাঁড়িয়ে যাও। ফাকাদ গাফারাল্লাহু লাকা যামবাক। আল্লায় তোঁয়ার জিন্দেগির সমস্ত গুনাহ হাতা মাফ গরি দি। বেক্কুনে হন সুবহানাল্লাহ। এতল্লাই বেক্কুনে আল্লাহর হাছে দোয়া গরি। যিবার অন্তরত খোদার ডর আইবো, ইবা অবশ্যই খোদার ডরে ডরিত অইবো। ইবাত্তে হতা চিন্তা অইবো যে আল্লার ধরাত্তুন বাঁচিত ফাইত্তাম, আল্লায় আঁরে হবরর ভুতুর জীবিত গরি আজাব গজব দিত ফারিবো। ইয়ান একিনর মতো দিলর ভুতুর আইয়ন ফরিবো। আল্লাহ পাকে আঁরার অন্তরত খোদার ভয়ভীতি নসিব গরক, খোদার ডরে ডরি থই মানুষরে হষ্ট দিয়ন, আত্মহত্যা গরন, চুরি গরন, ডাহাতি গরন, হাইজ্যাক গরন, রাহাজানি গরন এবং গিবত শেকায়েত গরন, ইনত্তুন আল্লায় আঁরারে বাঁচক। ইন বেক্কিনর মূল খোদার ডর। খোদার ডর যহন আইবো, অটোমেটিকলি মানুষ ইবা, ইবার দ্বারা হনকিয়ায় হষ্ট ফাইতো ন। আল্লায় যা হইলাম, উনিলাম, আঁরারে আমল গরিবাল্লাই তৌফিক দক। বেক্কুনে হাছ গরিয়েরে এই মাহফিলর যারা এন্তেজামিয়া, তানাল্লাই দোয়া গরি। বিশেষ গরি আল্লার ওলি অল, বুজুর্গ অল, মাওলানা সালেহ আহমদ সাব রহমতুল্লাহ আলাই, আঁর আব্বাজান হজরতুল আল্লামা শাহ মেহেরুজ্জামান সাব রহমতুল্লাহি আলাই, নওয়ারাল্লাহু মারকাদা ওয়া জাআলাল জান্নাতা মাসওয়া। ইন বড় উঁচু পায়ার, আল্লাহ পাকে তানার এত্তেবা, তারার স্মরণ হিসাবে আজি এই মাহফিল্লান গরা গিয়ে। আঁরা তিনবার কুলহু আল্লাহ শরীফ ফরি, একবার সূরায়ে ফাতিহা ফরি, তানার মাগফিরত, তানার উসিলায় আল্লায় আঁরারে কবুল গরক এবং এই এলাকার মইধ্যে খাইর বরকত নসিব গরক। আল্লার ওলি বুজুর্গ অলর আজিয়া কদম ফইজ্জে দে, অনরা আজিয়া দ্বীনর মহব্বতে ত্যাগ স্বীকার গরি, কোরবানি গরি, আজিয়া ইয়ান্দি বইস্যুন, এইভাবে হাটহাজারীর মোহতমিম সাব দামাত বারকাতুহুম নওয়ারাল্লাহু মারকাদা, আহমদ শফি সাব রহমতুল্লাহ আলাই দুনিয়াত্তুন গেইয়ে গই। এই বেতাগী হোসাইনিয়া মাদ্রাসার মইধ্যে ফতি বছর হুজুর যাইতো, ফতি বছর যাইয়েরে হইতো দে, হয় দে মাওলানা সালেহ আহমদ সাব বউত বড় আল্লার ওলি বুজুর্গ। আঁই আজিয়া বউত জাগার মইধ্যে সম্মেলন আছিল, তফসির মাহফিল আছিল, হনো মিক্কা ন যাইয়েরে, হয় দে আজিয়া ইয়ত আইস্যি দে, হুজুরর ইয়ান দি, ইয়ানরে আঁই প্রাধান্য দি দি, এরম হইয়েরে দোয়া গইত্তো। আর সব সময় আঁর ঘরর মইধ্যে যাইয়েরে হুজুর বইস্তো, সময় দিতো, মাইয়াফুয়া অলরে বায়েত মুরিদ গরাইতো, আজিয়া দুনিয়াত্তুন গেইয়ে গই, তানার কবররে আল্লায় নূরে রহমতে ভরপুর গরি দক, জন্নতর আলা মকাম দান গরক, তারার উসিলায়, তানার উসিলায় আঁরারে আল্লাহ পাকে কবুল গরক। আঁর আব্বাজান এই দুনিয়াত্তুন যাইবার সমত উগ্গা আমালে জন্নত কিতাব লেইক্কে, অনরা ইবা রাইবেন, বেতাগী হোসাইনিয়া মাদ্রাসার বার্ষিক সভা জানুয়ারির 9 তারিখ। এই হালিয়া ফরুয়া শুক্রবারর ফরর শুক্রবারে। ইনশাআল্লাহ বেক্কুন যাইবেন তো ইনশাআল্লাহ? যাইবেন, যাইয়েরে ওয়াজ নসিহত উনিবেন এবং ইয়ান দি আব্বাজানর জিয়ারত গরিবেন। আর উগ্গা মাওলানা আব্দুর রহমান সাব, ইবা বাবুনগর মাদ্রাসার মুহাদ্দিস আছিল, মোজাইলুম মাদ্রাসার মুহাদ্দিস আছিল, বউত বড় আলেম। ইবার কবরও এই বেতাগীর মইধ্যে, চাম্বাতলি, অনরা ইয়ত যাইবেন, যাইয়েরে, কি নাম হয় দে এক্কানা মাহফিলত বইবেন। জাগা ইয়ান বড় মুখালেফ জাগা। এক সময়র মইধ্যে ইয়ান দি মুনাজারা অইয়ে। অনরার মুরব্বি অল, আঁরার মুরব্বি অল, বউত দূরত্তুন দূরত্তুন এডে গেইয়ে। ইয়াকুব সাব রহমতুল্লাহ আলাই আছিল। তারফরে দিয়েরে আরেক ফক্কর মইধ্যে শেরে বাংলা আছিল, ও শেরে বাংলা, আজিজুল হক কি শেরে বাংলা। হ্যাঁ, তই এই মুনাজারার মইধ্যে কি নাম হয় দে, ইয়াকুব সাব রহমতুল্লাহ আলাইর লই আজিজুল হক শেরে বাংলায় এক্কানা হতাবার্তায় বেয়াদবি গইজ্জে, বেয়াদবি গইজ্জে, মুনাজারা আর অই ন ফারে, মাদ্রাসা জ্বলাই দিয়ে, এরকম বউত ঘটনা অল অইয়ে। আল্লাহ পাকে হকরে গালেব রাইক্কে, এহনো কি নাম হয় দে, দ্বীনর বাত্তি জ্বলের। অনরা বেক্কুন এই 9 তারিখ যাইবেন। দরুদ শরীফ পড়ি, اللهم صل على লোকমান প্রবাসী, উগ্গা মাইয়্যা, মাইয়্যার সেহত।